బ్రో నువ్వు అడిగిన క్వశ్చన్కి అయితే ఆన్సర్ అయితే ఇదే. ఫస్ట్ నీ జెనెటిక్స్ అనేది బాగుండాలి, సెకండ్ నీ న్యూట్రిషన్ అండ్ నీ స్లీప్ సైకిల్ అనేది బాగుండాలి, థర్డ్ నీ ఫిజికల్ యాక్టివిటీ అనేది బాగుండాలి. జెనెటిక్స్ గేమ్ అనేది కొంచెం డిఫరెంట్గా ఉంటుంది. నీకు మీ పేరెంట్స్ హైటే కాదు, మీ గ్రాండ్ పేరెంట్స్ హైట్ కూడా నీ హైట్ మీద ఎఫెక్ట్ చూపించవచ్చు. ఫర్ ఎగ్జాంపుల్ నా విషయంలోనే నాకు మా గ్రాండ్ ఫాదర్ యొక్క జెనెటిక్స్ వచ్చాయి. మా ఫాదర్ అండ్ మదర్ వచ్చేసి 5'6", 5'7" ఉంటారు. మా గ్రాండ్ ఫాదర్ 5'9" ఉంటారు కాబట్టి ఆయన జెనెటిక్స్ నాకు రావడం వల్ల నేను 5'10" వరకు పెరిగాను. అండ్ టీనేజ్ తర్వాత హైట్ గ్రో అవడం అనేది అయితే ఆల్మోస్ట్ ఇంపాసిబుల్. ఎందుకంటే నేను ట్రై చేశాను కదా, చాలా ట్రై చేశాను. నాకు కూడా హైట్ గ్రో అవ్వాలని చాలా ఉండేది. సో నాకు 21 వచ్చేంత వరకు నేను చాలా ట్రై చేశాను. సబ్మినర్స్, మేనిఫెస్టేషన్, పిట్ అండ్ మెడిటేషన్, స్ట్రెచ్చింగ్స్, మంచి న్యూట్రిషన్ ఫుడ్ తీసుకోవడం అన్ని ట్రై చేశాను. బట్ నో యూస్. ఎందుకంటే నేను హైట్ పొటెన్షియాలిటీ రీచ్ అయ్యాను. 18 years కల్లా నేను 5'10" హైట్ గ్రో అయ్యాను. అండ్ కొన్ని రేర్ కేసెస్లో ఆఫ్టర్ 18 కూడా కొంతమంది సడన్గా ర్యాపిడ్ హైట్ గ్రో అవుతారు. ఫర్ ఎగ్జాంపుల్ నా ఇంటర్మీడియట్ ఫ్రెండే తను ఒక 5'6" ఉండేవాడు. అలాంటిది తను ఒక్కసారిగా 2 yearsలో 5'11" హైట్ పెరిగాడు. ఎందుకంటే మేబీ తన జెనెటిక్స్ ప్రకారం ఆ ఏజ్లో తన హైట్ అనేది ట్రిగర్ అవ్వాలని ఉందేమో. సో మన చేతిలో ఉందల్లా మంచిగా లైఫ్ స్టైల్ మెయింటైన్ చేయడం. అది కనుక చేస్తే కనుక ఏమో మేబీ లక్, ఇన్ కేస్ మనకి లక్ ఉంటే కనుక 21 ఏజ్లో కూడా మన జెనెటిక్ హైట్ పొటెన్షియల్ మనం రీచ్ అవ్వచ్చు. సో నాట్ ఫర్ హైట్, మంచి లైఫ్ స్టైల్ కోసం అయితే నేను చెప్పిన న్యూట్రిషన్, మంచి స్లీప్ సైకిల్, వర్కౌట్ ఇవన్నీ ఇంక్లూడ్ చేసుకోండి. మన హైట్ గురించి ఎక్కువ డిసప్పాయింట్ అవ్వద్దు. ఎందుకంటే నేను కూడా తర్వాత తెలుసుకున్నాను నా హైట్ 5'10" సరిపోయింది. బట్ ఆ సోషల్ స్టాండర్డ్స్ ఉంటాయి కదా, 6 feet ఉండాలని, అది నా మైండ్ ఉండిపోవడం వల్ల చాలా స్ట్రెస్ ఫీల్ అయ్యేవాడిని. సో ఇప్పుడు నాకు అది లేదు. ఎందుకంటే ఈ ఏజ్లో నాకు మనీ జాబ్ సంపాదించడం, నా ఫ్యామిలీని బాగా చూసుకోవడం, ఇదే నాకు ప్రయారిటీస్ మారితే నీకు హైట్ లేదంటే వెయిట్ ఇవన్నీ పెద్దగా ఫరక్ పడదు. సో ఎక్కువ స్ట్రెస్ ఫీల్ అవ్వద్దు, హెల్తీ లైఫ్ స్టైల్ మెయింటైన్ చేయి, అండ్ దట్స్ ఇట్ వాట్ వీ క్యాన్ డూ. సో బీ హ్యాపీ విత్ వాట్ యూ హ్యావ్.